สังปัญญสังสลปังโบราณสมบรรทุนปราณลำเอากายนำสังปัญญสังสลปังโบราณจะสมบรรทุนปราณลำเอากายกรุบยึดมัดจังจิตชงายเรารวมสมัยขนมชนำทำไมบัสนิคอเต้ากันไลน์นาสมเตียนเมตายืงตั้งออกนี้จะยกเสรีเป็นนิกจะจำโจลชนำทำไมเจอใหญ่ใส่ต่อนวลละเองฉันนำมาสั่งมันกำนันขลุ่นโอนจำจงจูนจีมุยบองโจฉันนำมาสั่งมันกำนันขลุ่นโอนจำจงจูนจีมุยหนึ่งบองจูลีเนริขมาไทยตะกองสลบปังริมจะบองปีบอรันละอ้อยนะจังเนียงเนื้อเขมงแต่มันตอนไหนจ้าจะสะไกซ้ำกัลยาณจะมือละรูปเรียงซ้ำนังแปรนกัลยาณละอ้อจะประมัยไปจักมือจิ้งจามเนี่ยเปิดเปิดก็กูดเงาตืดโดยหยาดำไรปะหายเชียนเนี่ยมันตอนมีนไปดัลเปย์ชนามทำไมใส่สังหาเมินเนี่ยจังเต้ากันไลน์ไอ้หรือจังเต้าวัดไตว่าตัวจูบเมจีหรืออาจารย์เต้าตนาบองเต้าพ่อแก่เอาทลอบไปเกรียงจะมวยใหญ่ย่อยกอดจีอันดันลองเองจะทลอบจะเกรียงจะมวยใหญ่ย่อยจอกกอดเต้าจีไอดันล้องไอ้เล่าปานจูบนวลละอองสนายสนังนึกเป้โจลฉน้ำทำไมจะรูปไปเรียงสำเลียบมเป้จะไก่เนียงเต้าจูบนังเนะหอยจะเปลนิกทำไมทำไมไอ้เล่าปานจูบนังไอ้ไทยจะใส่เนียงปลอจะออกจ้าป้าจะมีสัวจ้าจะมีสัวบองจ้าบองฉน้ำทำไมนังฉน้ำมาสั่งตาบองมันตะวัดนะคลาบองย้อมไหมย้อมอัดตอนดังตะวัดนาดิเฮ้ยเนี่ยเธอตะวัดนะจ้าขย่มตะวัดสมปองจ้าวัดนะวัดสมปองวัดสมปองนี่นะเด็กปริเวณสระปัสตาจ้าบองอ๋อจังเขาเมียนชมวัดสมปองจ้าวัดสมปองอ๋ออันนั้นเวียนเมียนบอดโบราณเมียนสมปงกาจ้าบากาจ้าสมปงสะทมสมปงไอ้สาวาสมปงสาวาเอาจนเนี้ยสมปงไอ้สมปงกันยังเนี่ยบองสมปงกันยังเจ้ากันยังตาเห็นสมปงตัวกันยังมันสะอาดบองจังนะบ่าโดยก่อนบ่าดาตาจูลีจ้ามีไอ้บองบ่าเฮาจํารียบสู่บ่าวเปาน้าไหมจ้าจํารียบสู่เลยจํารียบสู่ม่องติดจ้าบ่าให้นะกะมมเฮ้ไอ้จ้ากะมมกะมมเกสมกอลือไอ้นะกะมมสมกอลือตะกี้ให้นังดำนาดาบองจังให้ดามื้อดาຫມាច់กะมมนังกะมมดาจังบองจังดา1 1จังกะมมถนอมถนอมบองคลาจชูกระมมกระมมอ๋อเกถาได้พนองคลาจชูกระมมนี่ตํานองบ่เกจ้าខ្ញុំកំឡោះដែរម៉ែងកំឡោះបាទហើយមិនមិនដឹងកំឡោះហ៎កំឡោះដឹងនេះមើលមិនមិនដឹងលះលហួនអញ្ចឹងបាទលះលហួនមិនឃើញម៉ែងស្ពឹកស្ពឹកអញ្ចឹងហ្នឹងអត់ទេស្ពឹកតែម្លូវតែពីកំឡោះពីមុនមកអញ្ចឹងអូចាវាចេះម៉េចបងនិយាយប្រាប់គេមិនកើតអានោះមិនបានមិនកើតនិយាយប្រាប់គេមិនកើតទេតែខ្ញុំអត់ដែលដើរទៅបៀតកំឡោះទេណាឯងខ្លាចសើទៅបៀតកំមណាចាបាទឥឡូវនឹងយើងសំណាងណាចូលក្នុងកម្មវិធីចូលឆ្នាំថ្មីឲ្យសិតតារាតារាច្រើនណាស់មកណាអ្នកចម្រៀងនឹងសិតទៅច្រៀងពីរោះពីរោះគ្រប់ចាខេតខណ្ឌហើយជាពិសេសនៅទីក្រុងភ្នំពេញយើងច្រើនចាបាទមកតែអ្នកនៅភ្នំពេញតាណាខ្ញុំតែខ្វាន់ស្រុកកំណើតនៅវត្តសំពងចាស្រុកបស្ដាច់ខេត្តព្រៃវែងអូចេះច្រៀងបទសំពងអត់ចេះតា
ចេះដែរចេះតិចតិចអញ្ចឹងខំរៀនទៅអភិរក្សសិល្បៈបុរាណផងណាបាទហើយក៏គាត់ថាយើងមកជួបគ្នាថ្មីថ្មីអញ្ចឹងហ្នឹងបានមកចូលគ្នាមកសំដែងជាមួយគ្នាហ្នឹងក៏សុំខ្ចីមកពេលទៅចាណាខ្វះខាតអីចាខ្ញុំក៏មានសំណាងដែរអញ្ចឹងចាចាបងមិនថ្មីទេណាបងចាអរគុណច្រើនបងនិយាយពីការអភិរក្សសិល្បៈក៏ដូចជាអភិរក្សសត្វព្រៃបងណាបាទវាដូចគ្នាអភិរក្សដូចគ្នាបងណោះបាទស្អីដែលចង់បានបងយើងអភិរក្សហ្នឹងគឺគ្រប់ត្រឲ្យមានឡើងវិញចាដូច្នេះហើយបងបងហើយព្រមទាំងកញ្ញាកញ្ញាកំឡោះកំឡោះទាំងអស់ចូលឆ្នាំថ្មីត្រូវលេងចោឈូងបាទព្រាត់បងអង្គុយត្រូវបងណោះបាទចាវាជិះជាងទៅយកពេលវេលាហ្នឹងទៅខ្សែសូរ៉ាបាទខ្សែគ្រឿងញៀនគ្រឿងញៀនហើយណែមើលជួនកាលហ្នឹងក៏វាទៅជាខ្សែគ្រឿងញៀនទៅស្វឹងពូកលួទៅខូចកម្មវិធីចូលឆ្នាំទៀតដូចជាអានេះគេថាបង្កើតកម្មវិធីវាទៅជាវិធីកម្មដល់ផឹកស៊ីវាយគ្នាទៅជាវិធីកម្មចាតែខ្ញុំចង់ច្រៀងមកបាត់ដែរច្រៀងបាត់អីចង់ផ្ដែផ្ដាំដល់ក្មេងៗចាហ្នឹងហើយឲ្យដូចថាឲ្យគោរពមាតាបិតាហើយកុំឲ្យវាប៉ះពាល់គ្រឿងញៀនហ្នឹងវាអាចមានដូចថាគេហៅថាលងខ្លួនទៅវាខូចឈ្មោះខូចតកូលខានបានរៀនសូត្រហ្នឹងណាចាចាឥឡូវចេះខ្ញុំជូនសុំផ្ដាំផ្ញើពុកម៉ែបងប្អូនទាំងអស់ចូលឆ្នាំថ្មីត្រូវវិសោបាយធ្វើដំណើរបាទដូចជាមួកមានសវត្ថមួកសវត្ថភាពកង់ត្រូវធ្វើអីបងកង់ឲ្យមានមួកណាស់ឯងកង់ពាក់មួកដែរណាស់ឯងកង់ពាក់មួកដែរចាបាទម៉ូតូត្រូវពាក់មួកបាទយានយន្តត្រូវពាក់ខ្សែក្រវ៉ាត់ចាអឺចៅទូកក៏ពាក់មួកដែរបាទមិនមែនខ្លាចឡានបុកទេពួកគេកែងទូកហ្នឹងវាលិចអីទៅយើងបានមួកហ្នឹងបាទទឹកចាវាការពារអញ្ចឹងណាចាអញ្ចឹងខ្ញុំចង់ណែច្រៀងមកបាត់ដែរណាសម្រាប់ក្មេងៗខុសព្រោះមិនស្ដាប់ចាឥឡូវខ្ញុំចង់ស្ដាប់បងបងចាស្ដាប់មកចាស្ដាប់មិនស្ដាប់សំដីម៉ែអើចេស្ដីក៏មិនចេះស្ដាប់មានអ្នកចិត្តឯងមិនខ្លាចក្រែងច្បាប់ធានមិនស្ដាប់សែកសាងគ្រឿងញៀនអាសិចាយសបាយខ្លាំងណាស់កិច្ចមិនចូលផ្ទះប្រាស់មិនចូលរៀនស្រវឹងកញ្ឆាយ៉ាម៉ាអាភៀនជួញដូរគ្រឿងញៀនបំពេញច្បាប់រដ្ឋពេលភ័យអាសន្នវាន់ក៏ចូលគុកសបាយខ្លាចទុកជីវិតជូចត់ឃ្លាតឆ្ងាយម៉ែអើរួងនៅកំសត់រៀងហើយសោមស្បត់ឈប់ប្រព្រឹត្តទៀតស្ដាយខ្លួនដើរខំហួសពេលនឹងគិតរោគញៀនរួមរិតខ្មាស់អង្គមិត្តញាតិខំព្រោះមិនស្ដាប់ល្មើសនឹងច្បាប់ជាតិជីវិតក្រោតក្រៀតឃ្លាតភពសង្គមចាប៉ាត់ជាមានដីជ្រៅណាបងចា
บ่าดำใบพระดำดอลเขมงเขมงนะจ้าบ่าเอาแบบดังทายืนนั่งมันดูยืนมาเชียดกาดมอตมาดองเตะสลับก็มาดองมาดองแบบชื่อชื่อจำจำให้ไอเรียงเรียงกลมซาซานอมเศร้าเศร้ามองเศร้าชีวิตเรียงคลุนคลุนยืนยืนเนี่ยกำนัดดาวตัวใจหรือคล้าวเนาจังรู้ไทยชีวิตเรียนรู้เรียนสลับเรียนชื่อจับเรียนโตจัดเรียนสาวยมเรียนดองดำเรียนจันชนะเรียนคลายควาเรียนกูเกิดเรียนเพื่อนเมียนเรียนสอบเรียนครบเรียนกวบจัดเรียนมวยชีวิตเกิดคลายกรอต่อโกนเจ้าปรังปรายเรียนเติร์ตตอนเนรู้เรียนปะไกชลัวตอนคลุนเตร์เรียนสกอลบอลบาปตอนพลือพลาวเรียนกายดำเร็วตอนเก็บปรับเรียนไอ้เลื่อนชับตอนหนังหามเมียนสกอลซอสกอลขมาวสกอลเตียบปูสกอลกับรู้สกอลปลายมาแฮมเรียนจานเจทแฮมเรียนสกอลสกอลสกอปครุบจมเฮียนเรียนเทอร์จิมันนู่การมาเต้าแต่เรียนกราวชีวิตเมียนเคลียนซาละบองครุบโรจีดแต่กองเคลียนเกลืองเงียนงอบจ้าสมจีเวียงเกลืองเงียนทาเตบ้านังไงก็ทาเกลืองเงียนเถ้าฉลาดทาเตจ้าบ่าดำใบเอาไปคู่กับบาลนั้นจับตำแหน่งวิจีบานนะการนาบัสันในยึงย่อเครื่องเงียนต้องเวียกรอบหลังดอกคู่กับบาลอ๋อฮะยึงมันเมียนปัญญาปาทีเตี้ยเต้จ้าหายยึงเต้ากาทนเทียนมนุจ้านะสำหรับดอกกรอยกรอยตื่นติดติดนั้งตาตานั้งกอดรีทายอ๋อฮะบ่จังขมัยนั้งเต้าเรียนเอาเต้าในขบวนเวียนนะจ้าเมียนคละเรียนคางพลึงไอ้ดอกประลองประลองจวบเป็ดนั่งครูธนาตอนเป็นนี่เต้าตัวจะทนามกัดเต้าจะเป็ดเธอพลึงเปิงตอมปูละเบียข้าวกระบวนเวนะจ้าอะไรยังจูบคณีปนังบานะไอ้จ้าบองไปเรียนมาผู้กรรมพิธีประตอประตัวเจียบิเซคือนิวอ๋อรวมวงรวมขบายซาละวันไปนี่ขมายยืนนึกจราณะจ้าบ่าให้มาจูบคณีต้องออกขมวยเยอะจำนายไปเรียนดำใบเอาปาริยากาโจชนามทำไมใบทั้งไงนี่คือรีจำราณเจียบิเซนิวในตูรุโตซีทีอันนี้จ้าบานจังสมกรุปลี่